สบายดีพี่น้องป้องปายสุผู้สุคน ครับ สบายดีพ่อแม่พี่น้องป้องปายเบิดสุผู้สุคนเด้อ มื้อนี้ทีมเลาะบ้านผ่านเมืองของพวกเฮาก็จะพาบรรดาท่านมาชมบ้านท่า เมืองละครเพลง แขวงสาละวัน ซึ่งมาในจุดบ้านนี้ก็มีหลายสิ่งหลายอย่าง มีหลายอันหลายแนวให้บรรดาท่านแอบชมแอบเบิ่งกันอย่างจุใจไปเลย ภาพอันสวยสดงดงามทางด้านวัฒนธรรมและแหล่งท่องเที่ยว ที่มีเอกลักษณ์เฉพาะตัวอยู่ในแขวงสาละวัน โดยเฉพาะก็คืออยู่บ้านท่า เมืองละครเพลงนี่เอง จุดที่หนึ่งที่สองที่จะมานำเสนอบรรดาท่านให้รับผู้รับชมกันในมื้อนี้ก็คืออยู่ที่วัดบ้านท่านี่ล่ะเนาะ มา เฮามารับชมกันเลย นี่ก็คือวัดของบ้านท่า ซึ่งว่าข้าพเจ้าได้มาเห็นแล้ว ซึ่งมีความสวยสดงดงามอลังการ ตื่นตาตื่นใจ วัดบ้านท่าตั้งอยู่บ้านท่า เมืองละครเพลง แขวงสาละวัน ซึ่งมีจุดพิกัดตั้งอยู่เลียบตามแคมแม่น้ำของที่มีธรรมชาติอ้อมอ้อมที่มีความสวยสดงดงาม มา พวกเฮาเข้าไปเบิ่งกันเลย ภาพสะดุดตานี้ข้าพเจ้าจะบ่ได้บรรยายให้บรรดาท่านได้รับฟัง ให้ภาพสวยสดงดงามนี้เป็นตัวชี้บอกให้บรรดาท่านได้เห็นว่า มันมีเอกลักษณ์ มันมีความงามที่ชัดเจนที่สุด เอา เบิ่งกันยาวๆ ไปเลยตามภาพนี้แหละพี่น้องป้องปายเอ้ย บรรยากาศเย็นสบาย เป็นจั่งใดล่ะพี่น้อง เห็นภาพแล้วสวยสดงดงามบ่ ผู้ถ่ายภาพนี่ก็อยากไวๆ หน่อยหนึ่งเด้อ อยากกึกกักกัก เพราะเป็นสีมือใหม่เด้อพี่น้องเด้อ นอกจากนี้แล้ว เดี๋ยวมีแนวดีๆ ให้บรรดาท่านได้รับชมกันต่ออีก โดยเฉพาะก็อยู่เลียบเลาะตามแคมแม่น้ำของนี่เอง ในจุดนี้ก็เป็นจุดที่สองที่เอ่ยมาแต่เบื้องต้น นั่นก็คือสถานที่ท่องเที่ยวของเมืองละครเพลง นั่นก็คือ 4,000 ขุมนั่นเอง พี่น้องป้องปายเอ้ย มา มา มาฮับชมฮับเบิ่งกันเด้อ จุดนี้ก็คือพระลานหินของ 4,000 ขุมอยู่ในอ่างแม่น้ำของ บรรยากาศธรรมชาติแบบนี้หาไสบ่มีอีกแล้วอยู่ในโลกนี้ มีแต่อยู่จุดนี้จุดเดียวที่จะเห็นแม่น้ำของเต็มไปด้วยพระลานหิน บ่มีน้ำใดล่องใดผ่านไปเลย ทั้งฟากฝั่งนั่นก็แม่น จังหวัดอุบลราชธานี ประเทศไทย นั่นก็คืออำเภอศรีเมืองใหม่นั่นเอง มาฮับชมฮับเบิ่งบรรยากาศไปพร้อมๆ กันเด้ ข้าพเจ้าเองก็จะบ่ได้สรรยายให้บรรดาท่านได้ฮับฟัง เพราะข้าพเจ้าก็บ่ฮู้ข้อมูลรายละเอียดเชิงลึกคือกัน ครั้งนี้ก็เป็นครั้งทำอิดเท่านั้นที่ได้เข้ามาเยี่ยมยามในบ้านนี้ เอาเป็นว่าไปพ้อกันในคลิปต่อไปเด้อพี่น้อง สบายดี สบายดี ขอให้ทุกท่านจงโชคดีมีความสุขตลอดกาลตลอดไปด้วยเถิด